ใหญ่แหม โอ้ มันขึ้นฝันมันเลยก่อน แม่นเต็มอยู่ บัดนี้แกก็เลยฝันว่าแกไปไสบุ ไปพ้อกองไม้ไผ่แหม กองไม้ไผ่ใหญ่แหม ไม้ไผ่ใหญ่ เขาเอิ้นไม้ไผ่หยัง ไม้ไผ่บ้าน ใหญ่แหม นั่นล่ะ ไม้บ้าน แห้งเต็มอยู่ เออ เต็มอยู่ บัดนี้พอเห็นแล้วมันแห้ง มันบ่มีเจ้าของ ความคิดแกแบบ เออ เดี๋ยวกูเอามาต้มปลาทูนะ กำลังก็เลยเข้าไปยก พอแกยกออกมา มีแต่ปูไหลออกมา มันมีแต่ปูนาโตใหญ่ๆ แหม มันใหญ่กว่าปูนาแหม แล้วจะขอบอกให้ แกออกมีแต่ปูไหลล่วงล่วงล่วง เวลาจับ แม่จับไม้ไผ่แม่ขึ้นแหม เวลามันขึ้นมันก็มีแต่ปู แกจับไม้ไผ่ไม้ใดมีแต่ปูทั้งนั้นเลย ปูไหลออกมา เวลาจับไม้ไผ่แล้วมา เฮาสิเฮ็ดตรง แล้วไม้ไผ่มันก็ไหลลง เออ ไอ้แล้วมันก็ปูมันก็ไหลลงไง นั่นล่ะ พอฝันหมายถึงว่า เด้บอกอ้ายซื่อๆ ความฝันนี่คือหมายถึงว่าแม่เก๋ฝันไปพ้อกองไม้ไผ่ใหญ่เนาะ เออ ก็เลยว่าจะเอาไปเผา เผาต้มปลาทู บาดนี้แม่เก๋เลยไปยกขึ้นมา บาดนี้มีแต่ปูไหลออกมา ปูไหล มีแต่ปู ปูนาเนาะ ปูไหลล่วงๆ ออกมา จะได้เก็บเอาบ่ จะได้เก็บเอาบ่ ได้เอาเมือบ้านบ่ ในฝันเจ้าได้เก็บ ได้เก็บ ได้เก็บเอาอยู่เนาะ ได้เอาอยู่บ่ เอา ต้องเอา เขาเลือกเอาแต่ตัวใหญ่ๆ แหม เอาตัวใหญ่ๆ เลย ใหญ่กว่าหมู่แหม เออ เอาหลายบ่ เขาเลือกเอาแต่ตัวใหญ่ๆ นี่ เอาหลายบ่ บ่หลายหรอก มันบ่มีแนวใส่ มันได้หอบเอา หอบใส่ ไอ้เสื้อเฮาแหม โต่งเสื้อเฮาแหม แม่นเลขเจ้าเข้าติ เมื่อวาน 675 เจ้า เลขกัน ส่ำนั่นล่ะ แม่นเลขเจ้าเข้าติ เมื่อวาน สาธุ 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 675 ที่ว่าเจ้า สาธุ เออ ที่เจ้าว่าเจ้าอันจุดธูปที่โบสถ์แหม 675 สะดอกเด้ ว่าปกติเจ้าว่า 79 มันเข้าแล้ว จ้า เออ ปกติ ปกติ โอ้ เล็กน้องขวัญบอกอ้ายซื่อ เออ เออ ว่าบ่แม่นมันเข้าติ 675 เจ้าฝันจุดธูปในโบสถ์เนาะ แกเคยฝันเห็นปู อ้ายตีว่าโตใด ปูกับแปดแล้ว ไก่เตี้ยอยู่ หมายถึงว่าอัน มันมีสองชุดเนาะ บ่ แกเคยฝัน ตัวเดิมเนาะ อันนี้ของเมื่อวานนี่ 675 แต่ว่าที่ปู ไม้ไผ่ของอีกที่หนึ่ง ปูกับตีแปดแล้ว 18 ไปที่หนึ่งกับแปด ขอคุยกับตาหลวยก่อนครับ กับ 18 เด้อ ข่อยตีให้เด้อ จ้า ของมื้อนี้เด้อ บ่ ปกติ อ้ายแกเคยฝันเห็นปู อ้ายเคยตีตัวใดนะ อ้ายจำได้บ่ ตอนใหม่ๆ อยู่นี่ ปูกับแปด เคยฝัน ปูแปด ไม้ไผ่หนึ่ง เป็น 188 ก็ได้ หรือสิเป็นอัน 88 ก็ได้ 48 ก็ได้ เพราะว่าเจ้านำสี่สินะ จ้า เออ แล้วแต่อ้ายโทรมาบอกซื่อๆ ว่ามันเห็นแต่ปูนะ เออ กับ เออ ไม้ไผ่ใหญ่ๆ แหม มันมีสองฝันเนาะ เต็มอยู่ จ้า มีสองฝันนะ แม่เก๋เนี่ยมันเป็นฝันจุดธูป เออ จ้า จ้า เออ กับฝันเห็นปูเนาะ ปู จ้า ปู ฝันเห็นปูนะครับ ก็ถือว่าฝันดีดอก เอา บ่ทันก็เลขว่านเข้าเด้อ หมอรวยก็บ่แน่ใจเด้อ ฝันแบบนี้ จ้า เพราะว่านฝันได้ตัวเลขก็เด้ มื้อนี้ก็ จ้า ฝันได้ของก็สิธรรมดาก็ว่าเลขเข้าแล้ว ฝันลักษณะนี้ จ้า สาธุ ก็เป็นไปได้ว่าเลขเข้าแล้ว เพราะว่าแกก็ เออ เขาขอแบบว่าได้นู่นได้นี่ เอา ได้ปู มันก็ ได้อธิษฐานเสี่ยงบ่ ได้อยู่ บอกว่าให้ ได้กินข้าวได้หยังที่อ้ายเคยสอนน่ะ แต่ว่า โอ้ แต่ว่ามันได้ฝันไปเห็นกองไม้ไผ่แล้วปูหลาย อ๋อ แสดงว่าแม่เก๋อธิษฐานว่า ถ้าเลขมื้อวานเข้าแล้ว ขอให้มีได้สิ่งได้ของกันบ่ โอ้ ก็บ่แน่เนาะ มื้อวานนี่มันก็มีสองตัวเลข ก็คือเลขเฮาตีให้ เลข 479 เนาะ กับเลขอัน จุดธูปคือ 675 วานนี่มีที่ จ้า บัดมื้อนี้เลยมาฝันว่าได้อัน เห็นกองกอไผ่ ได้ปูหลายหลายนี่ มันก็เลยมีอยู่ประมาณสองประเด็น ว่าเลขฝันหนึ่งกับเลขฝันสอง จ้า ฝันหนึ่งนี่มัน 675 เนาะ เฮาตีให้เนาะ 675 จ้า เฮาไปตีให้ 65 67 75 เฮาตัดให้ได้น่ะ จ้า ให้ตัดเนาะ ส่วนฝันใหม่นี่หมอรวยตีว่า ปูหลายหลาย มันเป็นเลขเบิ้ลนะ เป็น 88 น่ะนะ จ้า จ้า ไอ้ตี 188 ตัดให้ 18 แล้วก็ 88 จ้า ส่วนแม่หญิงกับปูก็เลยตีให้ 88 กับอัน 47 เอ้ย 48 จ้า หญิงกับปูนะ จ้า ว่าเฮามีสองฝันเนาะ จ้า มาฝันได้ก็เรียกเอาเด้อพี่น้องเอฟซีก็ได้ มีสองฝัน เออ จ้า จ้า ฝันดี ฝันดีแม่เก๋จะมีโชคอยู่ โอ้ย สาธุ เออ บ่แน่อาจสิมาฝันใหม่ก็ได้ หรือเป็นฝันมื้อวานก็ได้ พี่น้องพิจารณาดีๆ เด้อ จ้า ว่า 79 เอาล่ะ ว่ามื้อวานนี่ แต่ลงไปให้พี่น้องมักกันพิจารณา เอา ออกอยู่บ่ ออก 79 อันกาชาดเด้อว่า ว่าเก็บบ่ฮู้ว่าเก็บไอ้ไปแก่ฟืนไอ้อยู่นายายเตี้ย ไอ้ต้นบักม่วง เพิ่นหาลง เพิ่นบอกให้ไปเอาก่อนเพิ่นสิดำนานะ โอ้ เก็ได้ไปเอารถอ้าย รถยู้อ้ายไปแก่ สามสี่รถแดดได้ เก็ได้ปวดหัวเลย เจ้ เออ เก็ได้บ่ได้หูอีหยังเลย เก็กินยานอน ยาพักผ่อนเด้ เอา มื้อนี้ก็ให้โชคหมานเด้อ ขอให้ได้นำแม่เก๋นะครับ เลขสองคนฝัน ที่ฝันวันอาทิตย์ สาธุ ฝันวันอาทิตย์กับฝันมื้อนี้เนาะ มันเลยกะตีให้ทั้งสองอย่างเลย จ้า พี่น้องเอฟซีผู้ใดเห็นเลขมื้อวานก็ลองย้อนเบิ่งก็ได้ เพราะวานนึงก็ตีให้ไปแล้ว จ้า เราไปเสี่ยงฝันเนาะ เสี่ยงฝันได้ปูหลายหลายพี่น้องเอ้ยนะครับ บ่แน่เลขอันธูปอาจสิเข้าแล้ว สามตัวก็ได้ จ้า พิจารณาเอาเนาะ หรือไอ้เลข ไอ้แม่นเลขมื้อวานแม่เก๋มักตัวใด 675 เนี่ย 675 มักตัวใด 75 มัก 75 เนาะ 75 มัก 75 ครับ เลขมื้อนี้ อ้ายว่า 84 ก็มัก 84 เออ ข้อยมัก 88 ได้ว่าปูหลาย ปอนเก้าอี้หัก เอา ขอบคุณหลายๆ แม่เก๋นะครับ ขอโทษหลายๆ เด้อพี่น้องเอฟซี อาจจะบ่ จ้า อาจสิสัมภาษณ์มันยากจักหน่อย เพราะมันเป็นการโทรเนาะ มันบ่คือเฮาไปถ่ายเฮือนเนาะ จ้า อาจสิฟังยาก ฟัง จ้า นั่นจักหน่อย ขอโทษขออภัยหลาย เออ มันผู้หนึ่ง จ้า มันเว้าแบบโทรมันยากจักหน่อย มันบ่คือปานใดนะครับ ขอบคุณหลายๆ พี่น้องที่ตามรับชม สวัสดีครับ ครับ ครับ สวัสดี